가수 정태춘님이 부르는 떠나가는 배, 그리고 92년 장마 종로에서를 청해드리려고 합니다. 특히 이 떠나가는 배는 10년 전 노무현 대통령이 너럭바위 아래에서 잠드시던 날 이곳 봉하마을에서 불러주셨던 곡이라 더욱 남다른 감회를 선사할 것 같습니다. 네, 정태춘님을 뜨거운 박수로 맞아주시기 바랍니다. 산을 쓰고 행당 보도를 지나는 사람들 북골공원 탐장 기와도 음식 잡고 고가차도에 매달린 신호등 위에 비둘기 한 마리 건너 빌딩에 웬디 샘버거 간판을 읽고 있지 구름이 서울 하늘 위에 높은 빌딩 유리창에 신호등에 멈춰서는 시민들 우산 맑은 날 손수건을 팔던 노점상 좌판 위에 그렇게 서울은 장마권에 들고
다시는 종로에서 깃발 걱정을 기다리지 마라. 기자들을 기다리지 마라. 비에 젖은 이 거리 위로 사람들이 그저 흘러간다. 흐르는 것이 어디 사람뿐이냐. 우리들의 한 시대도 거기 묻혀 흘러간다. 저기 우산 속으로 사라져가는구나. 입술 굳게 다물고 그렇게 흘러가는구나. 저길 봐, 파란 빛 하늘이 개고 있어. 우린 모두 그곳을 향해 가고 있어. 비가 내리면 서쪽 하늘부터 구름이 벗어지고 파란 하늘이 열리면 저 남산 타워쯤에서 모든 다 보일 게야. 저 구로공단과 봉천동 북변산 동네길도 아니 삼각산과 그 아래 또 세종로 길도 다시는 시청광장에서 눈물을 흘리지 말자. 물대포에 쓰러지지도 말자. 절망으로 무너진 가슴들 이제 다시 일어서고 있구나. 보라 저기 둘기들 문득 큰 박수 소리로 고이어 키스를 치며 다시 날아오른다. 하늘 높이 호이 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 호이. 빨간 신호등에 멈춰서는 사람들 이마 위로 무심한 눈길 활짝 열리는 여기 서울 하늘 위로 한 무리 비둘기들 문득 큰 박수 소리로 부여 킷을 치며 다시 날아오른다. 하늘 높이